다은입니다. 오늘은 이걸 얼린 아이스크림입니다. 오, 이거 부수기 힘들어. 이거 진짜 부수기 힘들어. 저희가 이렇게 얼음덩이만 부셨어요. 아까 여기에 콜라 캔디 넣은 통 숟가락을 퍼먹으려 했는데 야야야 이렇게 넣었습니다. 여기에 넣어요. 이래가지고 부수면 됩니다. 컵에 담아놔서 진짜 안 빠져. 와, 여러분, 나 뽀겠어. 뽀겠습니다. 저도 뽀겠습니다. 떨어질 것 같아. 분다 핑크 맛이 좋으면서 맛없어. 니 때문에 못하겠잖아. 여기. 니 때문에 못했어. 난 여기. 진짜 미끄러워. 포크로 집어서 먹는 게 더 나은 것 같아. 근데 또 뽀개지면? 너무 딱딱해요. 이빨 아픕니다. 이건 얼린 게 냉동실에 1시간. 아니에요. 어제부터였어요. 24시간. 48시간. 6시 1분이. 근데, 아까 전에 목에 소금 같은 게 끼어가지고, 기침을 너무 많이 했어요. 그래가지고, 그리고, 이렇게 하면, 네. 말아먹기만 해. 얼음만 남고. 진짜 얼음만 남았는데? 이거 빨아먹으면 얼음 맛없습니다. 요즘 저 얼음이 진짜 맛없고. 저 맨날 더울 때마다 얼음만 먹어요. 네. 약간 반 정도. 야! 우와! 진짜! 너 또 뭐 하는 거야? 이제 이거 부시 먹어. 땡큐지? 약간 주스가 남았네. 너무 차워. 이빨이 얼었어요. 너무 이빨이 얼은 것 같아요. 맛있는데, 즙만 빨아먹으면 진짜 맛있어. 이거, 분다 핑크예요, 이름이. 주스 이름이. 복숭아 맛 같아. 처음. 딩동댕이야. 오, 복숭아. 처음 먹었다. 떨어졌다. 어디? 안녕하세요. 터졌죠. 자, 그냥 먹지 마. 귀찮으니까. 나는 먹어. 자, 이걸 먹고 나서는 꼭